আল্লামা তৈয়ব শাহ হুজুর কেবলা আলেম অলরে ডাকি হইয়ে দে, পৃথিবীত্তুন এলম যাইবো গই, এই সমত জামিয়াত্তুন এলমর খুশবু বো বো গরি বাইরিবল্লা তোঁয়ারা যেট্টা মুলই সরকারত্তুন বেতন হঅ, ইয়ার ডবল মুলই রাখো। জন এগ্গুয়া 2-3 ঘন্টা ন দিবা, কিতাব চাই ফরাইতে কইবা, টিয়া সৈয়দ আহমদ শাস্ত্রী কুটিয়ে রসুলত্তুন খুজি লই ফেলাইয়ে। এ জামিয়ার টিয়ার অভাব আছে না? 200 জন মুলইরে বেতন দিলে ফুরাইবো না? 250 মাদ্রাসার মুলই, কমপক্ষে 1 লক্ষ মতো শিক্ষকর বেতন দেদ্দে জামিয়া আহমদিয়া সুন্নিয়া। এই দেখ দেখ গরি রাঙ্গুনিয়াত 54 খান মাদ্রাসা দিবি। হুজুর, শাহিনশাহী চিরিকুটর মাদ্রাসা ফইল্যা ভিত্তি অত হডো, সাত তালার অইবো দে। বেড়া দি বেড়া দি ন। আর এই জামিয়ার লয় ফন্না ফরি যারা বিরোধিতা গরে, আঁই মনে গইজ্জুম দে ইতে ধ্বংস টানি আনে দে, ধ্বংস টানি আনে দে। খবরদার, ইয়ান অলি আল্লাহর এক্কান জিন্দা মাদ্রাসা, ইয়ান কিস্তিয়ে নূহ আলাইহিস সালাম। ইয়ানরে মহব্বত গইল্যে তোঁয়ারা উডি যাবি গই উর্মিক্কা। বড় গরি হও সুবহানাল্লাহ। আর ফীর ভাই অল, যেট্টা আছে, হনগায় অভাব নাই। যে যে স্তরত আছে, সুখত আছে। আর এই জামিয়ার লয় বিরোধিতা গইজ্জে দে, জামিয়ার আনা ভাঙ্গে দে, ইতারারে হুজুর কেবলা বদদোয়া দিয়ে দে, হদ্দে, ইয়া আল্লাহ, یہ جامعہ کا، یہ جامعہ جنہوں نے شیشہ توڑا، ان کو میں بھی نہیں چھوڑیں گے اور میرے اکابرین بھی نہیں چھوڑے گا، ان کو ستیاناس کر دے۔ এই মওজুদা হুজুর কেবলা বদদোয়া গইজ্জে দে, এই ছত্র ছাড়ি গিয়ে দে, চাইর ফোয়ার মা লইয়েরে এই গুরা ফোয়া থাই যার গই, নইলে মাইনষর মাইয়াফোয়ারে কাতিল গরি বিয়া গরি ফেলার, জনগণর কাছে তোঁয়ারা নিচু। এই জামিয়া বিরোধী যারা, জামিয়ার আনা ভাঙ্গিন্নার বিরুদ্ধে, পক্ষে যারা, ইন দুনিয়াত বেইজ্জত, ইন আখেরাতত বেইজ্জত। অ রসুল, সাগরত জোয়ার ভাটা জারি আছে দে অনে রসুলর হারনে। অ রসুল, চন্দ্র সূর্যর উত্তোলন জারি রইয়ে দে অনর হারনে। ইয়া রসুলাল্লাহ, বাতাস চালু রইয়ে দে, ঘুম চেতনে টানিদ্দে অনে নবীর হারনে। রসুলে কুরার ভাষা বুঝে না ন বুঝে? বিলের ভাষা? পৃথিবীর জীব জানোয়ার বেগ্গুনর ভাষা নবী বুঝে না ন বুঝে? এই হিসাবে সৈয়দ আহমদ শাহ চিরিকুটিয়ে হদ্দে, বাঙালি অলল্লাই রসুলও বাঙালি। এনে রসুলে আরবি লেখানো আছে না? শের উগ্গো ফরিও না। دل میرا چھین لیا ایک عربی نے، مکی مدنی ہاشمی اور مطلبی نے۔ আরবি, রসুলে আরবি। হনা, রসুলে আরবি। তই আরবিরে, নবীরে যদি রসুলে আরবি হইতারে, রসুলে বাঙালি হইলে কুফরি কি অইয়ে দে হঅ? ওডা মুলই ফতোয়া দে। রসুল বাঙালির লাই রসুল, আমেরিকানির লাই রসুল। আমেরিকানি অলে ইংরেজি ছাড়া বাংলা জানে না, তারা ইংরেজি মুনাজাত ন গরে। তে ইন কি খোদায় কবুল ন গরিবো, এ হইয়ে দে হনো দলিল আছে না? অইছে না, মাথা জুরু দুদু বকু। ইয়ান তো প্রেমর কথা। রসুল ইবে বাঙালিল্লা বাঙালি, খোদা বাঙালিল্লা বাঙালি। আল্লাহর পৃথিবীর বেগ্গুন খোদার বন্দা, সমস্ত খোদার বন্দাল্লা খোদা যে দেশর ভাষা দি যেভাবে ডাকিবো, এইভাবে খোদায় বুঝিবো। ইয়ানরে লইয়েরে আগদি ফিছদি বাদ দি, হাডি দিয়ে দেখি রে বা, খোদারে বাঙালি হর, রসুলরে বাঙালি হর। তো শয়তান অল। নবীর তো আরবি ভিতর সীমাবদ্ধ অইলে তো নবী ইবে আরবত থাকতো, বাংলাদেশর লাই নবী আরেগ্গুয়া দরকার আছিল, ঠিক না বেঠিক? আমেরিকার লাই নবী আরেগ্গুয়া দরকার আছিল। টুডামিশ ঘর ফন্না নাই, গুণ্য নাই। ইন তো অলি আল্লাহ হালতে মজজুব যিয়ান হয়, ইন তোঁয়ারা দলিল বানাইতে ন, যেন হযরত নেসারুল্লাহ শাহ সাব কেবলা এ দেশর মাইনষরে লই যাইয়েরে ভাল্লুকার ফাহাড়র মধ্যে হইতো দে, এইন মধ্যে তোয়াফ গর, ইবে সাফা মারওয়া, এইন মধ্যে কুয়ো কুয়ো, ইবে জমজম। ওবা হঅ না। বুড়া বুড়ি হঅ না। ভাল্লুকার ফাহাড় নিয়েরে হযরত নেসারুল্লাহ শাহ সাব কেবলা তোয়াফ গরাইতো। হদে ইবে সাফা মারওয়া। হদে, এই এহন মৌলভী নাসারে মাদ্রাসা দিয়ে দে, ইয়ার ফিছদি উগ্গা কুয়া খুঁইজ্জিল। তো হইয়ে দে, ইবা জমজম। তুই এবলা কুফুরি ফতোয়া দঅ না। ইবা জমজম কা হইলু? ফন্না নাই, গুন্না নাই, টু ডামিশ গোর, শরিয়ত, মারফত, তরিকত, হাকিকত, বেগ্গিন বুঝন ফরিবো। অলি আল্লাহ অলে ইতারার গিন খারিজুন আনিল আদা। মানুষ যিন ন ফারে, ইন অলি আল্লাহ অলে ফারে না ন ফারে? তে তোঁয়ারা কেউ জাগা যঅ। ইয়ান অলি আল্লাহর হতা। আর ইবা যেন তেন অলি ন। শাইনশাহ সিরি গুড়ে ইবা যেন তেন অলি ন। তোর ডইল্যা বটকাইন্যা গোর, ইবারে চিনতি ন। ইবারে চিন্নি দে ইমাম শেরে বাংলা। নারায়ে তাকবীর, নারায়ে রিসালাত, নারায়ে গাউসিয়া, শাহেনশাহে শ্রীকোট, ইমাম শেরে বাংলা। দেওয়ানে আজিজান তারা হইতাম। শাহেনশাহ সিরি কুড়ে যেতা জামিয়ার মাদ্রাসার ভিত্তি প্রস্তর গরের 1954 ইংরেজিত, ইমাম শেরে বাংলা হুজুর বলে অন্তরর অন্তরত্তুন খুশি অইয়েরে এই দিন গোডা দিন হাডাই ফেলাইয়ে দে জামিয়াত। হুজুরে যে ফাত্তরগান ধরিয়েরে ভিত্তি দের, হযরত নূর মোহাম্মদ আল কাদেরী সাহেবর টিয়া দিয়েরে ফইল্যা জামিয়ার ভিত্তি। একতলা গোডা, নিচর তলা গোডা, জনাব মোহসেন শাহর আব্বাজানর টিয়া। নিচর তলা গোডা। তো ভিত্তি দিবার সময় শেরে বাংলা হুজুরে আত দিয়ে। তই মুনাজাতর ফরে শেরে বাংলা সরুকু মুনাজাত গইত্তো হইয়ে হুজুরে। হদ্দে অনে এক্কিনি দোয়া গরো। তই ইবা হদ্দে জামিয়ায়ে আহমদিয়া, চাইয়ো, জামিয়ায়ে আহমদিয়া সুন্নিয়া নামশ বাদা, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমান। শেরে বাংলা চাই দোয়া গরেদ্দে। ইন ফার্সি ভাষা। দেওয়ানে আজিজ শরীফত ইন লেইক্কে। জামিয়ায়ে আহমদিয়া সুন্নিয়া নামশ বাদা, ইয়া এলাহি জিন্দা দারশ তা বকায়ে আসমান। আল্লাহ রে, এই জামিয়া আহমদিয়া সুন্নিয়া নাম অইয়ে দে এই মাদ্রাসা জিন্দা। আল্লাহ, তুই কিয়ামত পর্যন্ত জিন্দা রাখিবি। ইয়ানত মরা কলব গলিলে জিন্দা কলব অই বাইর অই যাইবো। হত বাতেলর ফল আরে ফুইজ্জে দে, সুন্নি অইয়েরে বাইর। হত ভালা অলে, এই দুনিয়া, এই শরীয়ত ন বুঝে দে, জামিয়াত বাইত অই যাইয়েরে, হুজুর কেবলায়ে আলমর আতত বাইত অইয়ে দে, গম্বুজর তলে দুই রাকাত নামাজ ফইজ্জে দে, জামিয়া জিন্দা দিয়ান বুঝি ফেলি, আর গরি বুঝি। আর বাদ দৌড়ি কে ধরে। নিচে বই ন ফারে একটা। আচ্ছা। ওয়াইন বুঝছো না অনরা হতা? তারপরে কি হইয়ে? از برای اهل سنت مدرسه کرده بنا. আবার گشت تیر بی خطا, এবার আগর মিসরা জানো না? কি হই? برای اهل سنت مدرسه کرده بنا. بهر استحصال وهابی گشت تیر بی خطا. আল্লাহ, এই মাদ্রাসা সারা জিন্দেগি ওয়াবিল্লাই মিজাইল, মওদুদিল্লাই মিজাইল, শিয়াল্লাই মিজাইল, রাফেজি খারেজিল্লাই মিজাইল। এইয়ত্তুন এটম বোম মারিবো দে হালিশহরত্তুন, গোডা দুনিয়ার বাতেল বেক্কুনরে মিজাইল মারে ফান মারিবো দে। মারে না ন মারে? আজিয়া শিয়া অলে সিদ্দিক আকবরর শানর মইধ্যে বর্ণনা গরের। কি বর্ণনা গরের? হদ্দে সিদ্দিক আকবর 3 দিন পর্যন্ত রসুলরে খবর ন দি রাই দিয়ে দে, হদ্দে খেলাফতল্লাই। হতর বানাওটি হতা দেখন নি? আচ্ছা, রসুল তো দুনিয়াত্তুন তশরিফ নিবার আগেই খেলাফত দি ফেলে। খলিফাতুর রসুল হদ্দে না ইবারে? আঁরা চাইরো দিতে গরু মাহফিলত তিয়াই তাই ন। বই যাও, বই যাও। অনরা প্যান্ডেলর দি তারফল ন দঅ। ও খোদা। তো যিয়ে দুই তাইয়েরে তো ন বইয়ে, বেক্কুন তো সিরি সিরি, তোরা তোরা, কি কি। কিরে, মাহফিলত এডিল্যা বই দে না বাজান। বেগ্গুন আগদিয়া সুন্দর গরি বইবে। আল্লাহর রহমত অইলে দেইবে দে মাহফিল শেষ পর্যন্ত সুন্দর থাইবো। বড় গরি হঅ সুবহানাল্লাহ। আল্লাহর মাহবুব রসুলে পাক মওতর বাহানা গইজ্জে দে। আছা আছা মরি ন যায়। কোরআন হাদিস শরীফত আছে দে, أنا والساعة كهاتين। কিয়ামত পর্যন্ত আর হনো নবী আইস্তো ন। আঁই রসুলর রেসালতর দায়িত্ব আঁত্তে, আঁই রসুলর রেসালতর আল্লাহ ইসরাফিলে ফুঁ দিবো দে, বড় গরি হঅ সুবহানাল্লাহ। এতল্লাই নবী রেসালত পরিচালনা গরি দিয়ানর দলিল চাইবা না? এখনো মানুষ মরিলি মাইনষর কবরে কবরে রসুল যায় নে ন যায়? ওয়াহাবি অলর আকিদা অইলদে ন যায়, সুন্নি অলর আকিদা অইলদে রসুল কবরে কবরে যায়। যায় নে ন যায়? এখনো পর্যন্ত রসুল ইবা আঁরার লয় উয়ারা আছে দে, ইবা আঁরাত্তুন জুদা ন থাকে দে, এতাল্লাই নমাজর ভিতরে সালাম দি দি, السلام عليك أيها النبي. السلام عليك. আচ্ছা, নমাজ ফরইন্যা অলে নমাজর ভিতরে এই হতা যদি হই থাকে, আবার হাজের নাজেরর হতা হইলে শিরিক বুলি হয়। আসসালামু আলাইকা মানে কি? প্রেজেন্ট। যেন সভাপতি সাব যদি হয়, ওবা আসসালাম মো দুবাই আছে অথবা ইতারারে ফোঁছাই দিও। চাইও। এবে সালামর উত্তর দিবা। আসসালাম মো আঁর ভাই তারারে ফোঁছাই দিও। এডি কেন? আর সামনে ফাইলে বেরে কি হয়? আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ। হদে কুমকা হইলে কাকে কুম। ইনারা জমির ফজ্জি ফোয়া খালে কাকে কুম। চাইয়ো। কাকে কুম। এ কুম মানি এডে তিনজন, ইবেও একজন, ইবের ডাগদি দুইজন ফেরেশতা আছে, ইতারা সহ তিনজন। এতাল্লা আঁরা একজনরে একজনে সালাম দিলে হই দি, আসসালামু আলাইকুম। কুম মানি তিনজন, বহুবচন, তিনজন অইলে বহুবচন। এতাল্লা ফেরেশতা দুইজন, আছে যেবারে সালাম দিবে একজন, এতাল্লা হন ফরে দে, আসসালামু আলাইকুম। আর নমাজর ভিতরে ফেরেশতার পজিশনত্তুন নবীর পজিশন হাবিল দেই, খাস গরি নবীরে সালাম দের দে, আসসালামু আলাইকা আইয়ুহান নাবিয়্যু। রসুল অনরে সালাম দিছে। নমাজর ভিতরে তুই নবীরে হাজের নাজের হলি, নমাজর বাদে যা হদে শিরিক অইবো, শিরিক অইবো, নবী হাজের নাজের। ইন কেন হতা কেন হসে? ইন হই দে আঁই নাম ধরি ধরি, এবে গাইল দে, এবে গাইল দে। আঁই কি গাইল দি দে, আঁই খানকির ফড়া কিনে? গাইল হদে খানকির ফড়া কিনে। হ্যাঁ? নাউজুবিল্লাহ। আঁই হারে গাইল দি? ওয়াবিরে ওয়াবি হই, মওদুদিরে মওদুদি হই, রাফেজিরে রাফেজি হই, শিয়ারে শিয়া হই, নাম ধরি হইবার ক্ষমতা আহলে সুন্নতর আলেম অলত্তে আছে। আর গুনোত্তে নাম ধরি হইবার ক্ষমতা নাই। আহলে সুন্নত ওয়াল জামাতত্তে আছে। এতাল্লা আহলে সুন্নতর মুলই যেবে হইত ফারিবো, ইবে জামিয়াত্তুন বাইর অইলে হইত ফারিবো দে। জামিয়ার বারান্দা ন উডর দে, ইতে ফাইত্তো ন, ইতে ফইসা তোয়াইবার লাই, ফিরগিরি হলাইবার লাই, অক্কলর মোহতাজ অইবো। জামিয়ার বারান্দা ন উডর। খামোখা কিয়া গলতি গরাই দিল, 2-4 দিন ফইজ্জে দেখিলে, এক্কেরা জামিয়াত ফইজ্জি এন হইবেল্লে। হনো কিতাব উল্টাই ন ফারে, হনো বুখারী মুসলিমর বই ন ফারে। এতাল্লাই দুই দিয়া এহন বুঝল। বুখারী শরীফর হনে লেইক্কে, ইবার নাম মানে আগাগোড়া শুদ্ধ গরি হঅ। হইতে তো। কিল্লাই জানো নি? বাকি বিল্লাহ সাব আইস্যে। ফুরা চট্টালার ওয়াহাবি সুন্নি মাদ্রাসা বেগ্গিন গেইয়্যে। আটাজারি গেইয়্যে, ফইট্টা গেইয়্যে, জমিরিয়াত গেইয়্যে, ইন্টারভিউ গইজ্জে, বউত হাবিল মানুষ, বাকি বিল্লাহ সাব। জামিয়াত আই প্রশ্ন গইত্তে গইত্তে গইত্তে, এই আঁরার বর্তমান যিবা মৌলানা আব্দুল মান্নান সাব আছে, গজ্জালিয়ে জমান, কনজুল ইরফান, কনজুল ইমান লিক্কি, এই বেইয়তে বেরোয়ার উগ্গো সাতকাইন্যার মৌলানা কবির আহমদ সাব, অর্থাৎ এ বেরোয়ার যে, এবে কবির আহমদ, দোনোজন জিনির ফোয়া, জিনির ফোয়া। বাকি বিল্লাহ সাবরে বাজাই ফেলি। শেষ পর্যন্ত বাকি বিল্লাহ সাব এখনো জামিয়ার অডিট খাতার মধ্যে লেখা আছে, পুরো চট্টলায় আমি গিয়েছিলাম, ওহাবি মাদ্রাসায়, সুন্নি মাদ্রাসায়, কিন্তু আমি সন্তুষ্ট হয়েছি একমাত্র জামিয়া আহমদিয়া সুন্নিয়া এসে। এখানে লেখাপড়া চলতেছে সত্যিকার ভাবে। আমার পক্ষ থেকে যতগুলি সাহায্যের প্রয়োজন জামিয়াকে দেওয়ার জন্য আমি লিখে দিতেছি। এবার নাম বাকি বিল্লাহ সাব। আঁরার মন্নান সাব তারা মেডির ডইল্যা মানুষ। হুজুরে জন্নতি মানুষ হইয়্যে মন্নান সাবরে। আর তোরা হঅদ্দে এবারে, এবে হযরত আলীরে মদখোর হইয়্যে। তো শয়তানর গুষ্টির কথা বড়। হইয়্যে কি বুইজ্জুস কি? ওডা। হইয়্যে কি বুইজ্জুস কি? মন্নান সাবর ফেশাবর লাই, তুই তার বিনে শেয়ার গরিস না মুলুই। তোর কেলাবিয়ারির মুলুইর কথা বুইজ্জো, কেলাবিয়ারির ফোয়া। সালাতুন ইয়া। খালি এর ওজন উগ্গোর একবারে। আদে তোর বউ তালাক অইয়্যে, তুই আজি এত্তল্লা জেনা গরিবি। একবার এডিল্যা স্পষ্ট হইলে কোটিপতির ঘর, তের ঘরত আঁই খাইয়ুম, তার ইতারে গাইল দিয়া তুই জেনা গরিবি আজি। তোর বউ তালাক অইয়্যে। জামিয়াত ফরাইন্যা মুলুই যিউন, ইন পৃথিবী বাছা আলেম। ইনর বিরুদ্ধে কথা হবি, বউ তালাক অইয়্যে। আঁরা দেখির ফন্না হড়ে আছে। গোডা মাদ্রাসা বেগ্গিন বাংলা অই গিয়ে। 12 সাবজেক্টর মধ্যে আষ্ট সাবজেক্ট বাংলা, চাইরগো সাবজেক্ট আরবি। এই চাইর সাবজেক্ট আরবি ফরি মুলুই এনে। দশম শ্রেণীর ফোয়া, দশম শ্রেণীর ফোয়ারে হইদ্দে, তোরা তো 10 ক্লাস ফরি ফেলিয়স। হরফে জর হউয়া হঅ চাই? হদ্দে হুজুর, আঁরা ন জানি। 10 ক্লাসর ফোয়া। তা হই দিচ্ছে, আঁরা 1973 ইংরেজিত ফইজ্জি দি, হরফে জর তুই উনিবি নে? হদ্দে উইন্যুম। চাই উন তো আগে। বাউ তাউ কাফ লামু ওয়াউ মুনজু মুসকালা, রুব্বা হাশা মিন আদাফে আন আলা হাত্তা ইলা। আমাদের এর ভিতরে শত্রু। হদ্দে হুজুর, ইন অনে ছাড়া কেন হয়? বাংলা ফরা যে কি? আদিন দেখি দে, আর আল্লামা তৈয়ব শাহ হুজুর কেবলা আলেম অলরে ডাকি হইয়্যে দে, পৃথিবীত্তুন এলম যাইবো গই। এই সমত জামিয়াত্তুন এলমর খুশবু বউ বউ গরি বাইর অইবল্লা। তোঁয়ারা যেট্টা মুলুই সরকারত্তুন বেতন হঅ, ইয়ার ডবল মুলুই রাখো। জন এগ্গুয়া দুয়া-তিন ঘন্টা ন দিবা, কিতাব চাই ফরাইতে কইবা, টিয়া সৈয়দ আহমদ শাহ শ্রীকুটিয়ে রসুলত্তুন খুজি লই ফেলাইয়্যে। এ জামিয়ার টিয়ার অভাব আছে না? 200 জন মুলুইরে বেতন দিলে ফুরাইবো না? 250 মাদ্রাসার মুলুই কমপক্ষে 1 লক্ষ মতো শিক্ষকর বেতন দেদ্দে জামিয়া আহমদিয়া সুন্নিয়া। এই দেখ দেখ গরি রাঙ্গুনিয়াত 54 খান মাদ্রাসা দিবি। হুজুর। আরো অইবো। এদিন আরো এক্কান ভিত্তি দিয়ে দি 150 ফুট। আঁর হতা বুইজ্জন না? তই ইয়ার তে 17 লাখ টিয়া এ উদো ফিলারর ভিতরে গলাই গিয়ে। তে আর জনে হদ্দে তোর কিল্লা ধরা গরি ন হবি। আতিচ্ছা। আতিচ্ছা দে দে। চলচ্ছা ন দে। শাইনশাই শ্রীকুটর মাদ্রাসা ফইল্যা ভিত্তি অত অডো, সাত তালার অইবো দে। বেড়া দি বেড়া দি ন। আর এই জামিয়ার লই ফন্না ফরি যারা বিরোধিতা গরে, আঁই মনে গইজ্জুম দিতে ধ্বংস টানি আনে দে, ধ্বংস টানি আনে দে। খবরদার, ইয়ান অলি আল্লাহর এক্কান জিন্দা মাদ্রাসা, ইয়ান কিস্তিয়ে নূহ আলাইহিস সালাম। ইয়ানরে মহব্বত গইল্লে তোঁয়ারা উডি যাবি গই উরমিক্কা। বড় গরি হঅ সুবহানাল্লাহ। আর ফিরবাইয়ন। যেট্টা আছে, হনগায় অভাব নাই। যে যে স্তরত আছে, সুখত আছে। আর এই জামিয়ার লই বিরোধিতা গইজ্জে দে, জামিয়ার আনা ভাইঙ্গে দে, ইতারারে হুজুর কেবলা বদদোয়া দিয়ে দে, হদে ইয়া আল্লাহ, یہ جامعہ کا، یہ جامعہ جنہوں نے شیشہ توڑا، ان کو میں بھی نہیں چھوڑیں گے اور میرے اکابرین بھی نہیں چھوڑے گا، ان کو ستیاناس کر دے۔ এই মওজুদা হুজুর কেবলা বদদোয়া গইজ্জে দে, এই ছত্র ছাড়ি গিয়ে দে, চাইর ফোয়ার মা লইয়েরে, এই গুরা ফোয়া তাই যার গই, নইলে মাইনষর মাইয়াফোয়ারে কাতিল গরি বিয়া গরি ফেলার, জনগণর কাছে তোঁয়ারা নিচু, এই জামিয়া বিরোধী যারা, জামিয়ার আনা ভাঙ্গনর বিরুদ্ধে, পক্ষে যারা, ইন দুনিয়াতও বেইজ্জত, ইন আখেরাতও বেইজ্জত।